ลูกสาวกับแม่อยู่นำกันมาตั้งนานแล้ว พ่อจากไปเนาะ แม่ก็เป็นม่าย เลี้ยงลูกจนใหญ่ จนได้มีครอบครัวนั่นล่ะ ลูกก็แต่งงาน มีครอบครัว พ่อนั่นได้ยกที่ดินเป็นสวนผลไม้ ที่พ่อเฮ็ดไว้ก่อนที่ยังมีชีวิตอยู่ เพิ่นก็ปลูกผลไม้ไว้ ก็บ่หลายไร่ ก็พอได้เลี้ยงจุนเจือครอบครัว แล้วก็บ้านหลังหนึ่ง ก็บ่ถึงขนาดร่ำรวยมากมาย แต่ว่าก็อยู่กินระหว่างแม่กับลูกอยู่ได้สบาย พ่อยกให้เป็นของลูกทั้งหมด ลูกก็ทำหน้าที่ดูแลสวนไป แล้วทีนี้ก็แต่งงาน ก็หวังว่าสิมีผัวน่ะมาซอยแบ่งเบา ช่วยแบ่งเบางานที่มันหนัก ช่วยแบ่งเบางานในสวน แต่ว่าก็ โอ้ย คิดต่อก็บ่ได้ดอก บางมื้อก็ไป บางมื้อก็บ่ไป แต่งมาก็อยู่นำกันก็ครึ่งปีนั่นล่ะ แต่งใหม่ๆ ก็ไปอยู่ แต่งใหม่ๆ นี่ก็ไป มีไปช่วยไปหยังบ้าง บางทีก็ว่าเมื่อย บางทีก็บ่สบายจั่งซี้ ก็บ่ได้ไป ส่วนมากหลักๆ ก็จะเป็นเมียคือเก่า ก่อนหน้านี้เคยเฮ็ดกับฮั้วกับสวน เคยดูแล ก็เป็นเจ้าของคือเก่า ได้ผัวมาก็บ่ช่วยเหลือแบ่งเบาอิหยังเท่าที่ควร แม่นั่นก็เข้าข้างลูกเขยว่า โอ๊ย เขาบ่เคยเฮ็ดงานหนัก เขาบ่เคยลำบากคือเจ้าของ เจ้าของเคยเฮ็ดหยังก็เฮ็ดไป แม่นั่นก็ว่าจั่งซี้ คันเว้าแหน่ บาดนี้มาหลังๆ มาหลังๆ นี่ผลไม้ในสวนมันออกเนาะ เป็นช่วงผลไม้ ช่วงผลไม้มันก็ออกหลายจั่งซี้ ก็หาคนงานมาเก็บซ่อย มาเก็บมาหยัง ผัวก็บ่ไปซ่อยเด้ บางมื้อก็ไปหาเพื่อน ไปเล่น ไปเลาะ ไปเที่ยว แทนที่สิเข้าไปสวนไปช่วยงานเมียก็บ่ แม่นั่นก็เข้าข้างซะเหลือเกิน ก็มีแต่เมียซะส่วนมาก บาดทีนี้เงินทั้งหมดที่เฮ็ดได้ ที่หาได้จั่งซี้ ลูกสาวนี่ก็จะเอาให้แม่ เพราะว่าแม่เป็นคนดูแลเรื่องการเงิน การกินการอยากในครอบครัวจั่งซี้ แม่เป็นคนบริหารจัดการ แต่ว่าคนทำงานออกแรงคือลูก ก็อยู่กันมาตั้งแต่นานแล้วล่ะ อยู่แบบนี้ คือมอบให้แม่ทั้งหมด รายได้ได้มาเท่าใดจั่งซี้ ก็ผ่านไป ผ่านไปก็คือแบบว่า คือทุกครั้งนั่นแหละ แล้วมาปีถัดมา ปีที่ช่วงผลไม้ ช่วงผลไม้ แล้วบาดนี้คือแบบว่าต้นไม้มันก็ต้องการบำรุงเนาะ ต้องการการบำรุง ต้องการปุ๋ยจั่งซี้เนาะ ใกล้ช่วงแล้วจั่งซี้ ลูกนั่นก็ถามเอาเงินนำแม่ว่า ได้เวลาสิใส่ปุ๋ยแล้วเด้แม่ เงินทองเป็นจั่งใดจั่งซี้แม่ แม่ก็ว่า โอ๊ย เงินไส เงินก็เริ่มสิเบิด เงินก็ยังบ่หลาย ลูกก็ว่า เอ้า เงินยังบ่หลายจั่งใด ซุปีก็ยังพอใช้พอจ่ายอยู่ ปีนี้คือบ่พอใช้จั่งซี้นะ แล้วบาดนี้ลูกก็ว่า อ้าว เงินก็คือจั่งว่าผลไม้ปีนี้ว่ามีได้หลายกว่าซุปีเด้ รายได้ได้หลายกว่าซุปี คือสิว่าบ่พอ คือสิว่าเบิดแล้ว ก็คือจั่งบ่ได้เฮ็ดอิหยังแบบว่าที่ต้องใช้เงินมากจั่งซี้นะ แม่ก็บ่พอใจ แม่ก็อารมณ์เสีย อารมณ์เสีย ฮ้าย ว่าให้ลูกว่า คิดว่าแม่เอาเงินไปไส คิดว่าแม่สิโกงลูกอิหยังจั่งซั้นบ่ จั่งซี้นะ แม่ก็ตัดบทไปเนาะ ในวันนั้นลูกก็บ่ได้เว้าหยัง แล้วบัดนี้มันก็มีเรื่องราวแปลกๆ อีกเรื่องหนึ่ง เรื่องที่แบบว่าเฮ็ดให้ลูกบ่สบายใจระหว่างผัวกับแม่นั่นนะ เวลาที่ลูกไปฮั้วไปสวน ไปสวนจั่งซี้ กลับมา ก็สิเห็นผัวกับแม่นั่นคุยกันถูกคอกันดี คุยกันแบบว่าจั่งใดอะ สนิทสนมกันจั่งซี้นะ บางครั้งบางทีเนี่ย เมียก็เห็นว่าผัวเนี่ย คือแบบว่าบีบให้แม่ บีบให้แม่ ว่าแม่นั่นปวดตามโตตามหยังนี่เนาะ เมียมาพ้อก็ว่าแม่บ่สบาย แม่คันเนื้อคันโต คือจั่งแบบสิบ่สบายจั่งซี้ ก็เลยช่วยบีบช่วยนวด ช่วยนวดให้จั่งซี้ บ่อยครั้ง แล้วบางครั้งลูกนี่ก็เห็นว่าแม่เนี่ยกับผัวเนี่ยแอบแบบว่าไปนั่งคุยกันในจุดแบบว่าในบ้าน จุดลับตาคนจั่งซี้แหม ซึ่งเบิ่งแล้วมันก็แปลกไปเนาะ มันก็แปลกไปบ้าง มันเป็นจั่งใดน้อระหว่างแม่กับผัวนี่ คือมันมีเรื่องหลายเรื่องให้คิด ทั้งเรื่องเงินสิเอาไปลงทุนกับสวน แล้วก็เรื่องผัวจั่งซี้ เพราะหลังๆ ผัวสิบ่ไปช่วยงานในสวนเลย คันเว้าแหน่แม่ก็จะแบบว่าเข้าข้าง เขาบ่เคยเฮ็ด สิให้เขาไปเฮ็ดหยัง เจ้าของเคยเฮ็ด ก่อนหน้านี้ก็ยังเฮ็ดได้ ก่อนบ่มีผัวก็เจ้าของตัวเฮ็ด ก็เว้าแบบนี้ ลูกก็บ่อยากมีปัญหาเนาะ บ่อยากโต้ ต่อปากต่อคำกับแม่จั่งซี้ ก็แล้วไป ไปบ่ไปก็ซ่างจั่งซี้นะ บาดทีนี้เนาะ ปีที่ต้องการปุ๋ยไปใส่ผลไม้ในสวนเนี่ย ก็คือผ่านไปโดยที่แบบว่าบ่มีปุ๋ยใส่ ผลผลิตมันก็น้อย ก็ยิ่งเพิ่มภาระให้ครอบครัว เพราะว่ามันบ่มีเงินเข้ามาในครอบครัว คือจั่งกับซุปีจั่งซี้นะ เพราะว่าขอเงินแม่แล้วแม่ก็บ่ให้จั่งซี้ มันก็มีเรื่องให้บ่สบายใจหลายจั่งซี้เนาะ แล้วแม่น่ะ แล้วแม่นั่นก็มีอาการแปลกๆ แม่มีอาการแปลกๆ แบบว่าป่วยบ่อย อาการแบบว่าหน้ามืด บางครั้งบางทีก็อ้วก อยากกินของส้มๆ เปรี้ยวๆ จั่งซี้ อาการคือคนท้อง ด้วยวัยอายุที่ว่าเนาะ ย่างเข้าวัย 50 จั่งซี้ คันสิท้องก็ผัวบ่มี บาดนี้คนบ้านใกล้เรือนเคียงที่สนิทสนมกับพ่อที่เคยช่วยเหลือกันจั่งซี้นะ ก็เลยเห็นอาการของแม่เนี่ยแปลกๆ ก็เลยเข้ามาเว้า มาเว้ากับโตเจ้าของกับลูกสาวเนี่ยว่า แม่เจ้าคือเป็นอาการแปลกๆ แม่เป็นจั่งใดคือเป็นอาการแปลกๆ ดูแบบว่าหน้าซีดเซียว บ่ค่อยมีเรี่ยวแรง คือจั่งกับคนป่วยนี่ อาการเบิ่งแล้วคือจั่งกับคนท้อง โตสังเกตบ่ จั่งซี้นะ ป้าลาวก็มาเว้านำเนาะ เพื่อนบ้าน บาดนี้ก็ว่า โอ้ย สิท้องได้จั่งใดเนาะ ป้าก็เว้าไป แม่ก็ผัวบ่มี อายุก็หลายแล้ว โอ้ย เขาอายุ 50 กว่าปี เขายังท้องเลยหล่า บ่มีผัว เรื่องแบบนี้มันก็เกิดขึ้นได้ โตระมัดระวังไว้แหน่เด้อ บ่มีผัวมันก็มีโอกาสท้องได้เด้ ป้าก็ว่าเนาะ เว้าแบบว่าเว้าให้คิด เว้าให้สงสัยนั่นล่ะ แต่ว่าทางลูกสาวนี่ก็บ่คิดหยังหลายว่าซั้นเถาะ ว่าบ่คิดก็คิดอยู่ ก็ผ่านไป ผ่านไป บาดนี้มีวันหนึ่ง มีวันหนึ่งบ่คิดบ่ฝันว่าเจ้าของน่ะจะมาเจอเหตุการณ์ที่บ่คาดคิดเนี่ย บ่คาดคิดบ่ฝันในบ้านเจ้าของเนาะ เดิก กลางเดิกนะ กลางเดิกคือรู้สึกแบบคันเนื้อคันตัว คือสิเป็นไข้ตั้งแต่หัวค่ำแล้ว พอตกกลางเดิกแล้วหิวน้ำ คอแห้งแบบหิวน้ำแฮงจั่งซี้ ก็เลยลุกมากินน้ำกลางเดิก ลุกมากินน้ำกลางเดิก ขณะที่ตื่นขึ้นมาก็ว่า เอ้า ผัวไปไส ไปเข้าห้องน้ำบ่ คือบ่เห็นนอนอยู่ข้างๆ จั่งซี้แหม ก็บ่ได้สนใจหยังเนาะ ก็ออกมากินน้ำ แต่ว่าทางผ่านเข้าไปครัวหม่องสิไปกินน้ำในตู้เย็นจั่งซั้นน่ะ ในห้องครัวจั่งซั้น ก็ผ่านห้องแม่ไปเนาะ ผ่านหน้าห้องแม่ไปจั่งซี้นะ กำลังสิเดินผ่านหน้าห้อง ได้ยินเสียงกระซิบกระซาบกัน เสียงคนเว้า ผู้หญิงผู้ชายเว้ากัน ก็เลยเกิดความสงสัย ก็เลยเกิดความสงสัย ก็เลยเข้าเอียงหูฟังหน้าประตูแม่ เอียงหูฟังแล้ว ประตูน่ะมันแบบว่าบ่ได้ล็อกเนาะ มันก็แย้มออกเทื่อละน้อยจั่งซี้ ด้วยความสงสัยเจ้าของว่าซั้นเถาะ ก็เลยแอบส่องประตูเข้าไป ก็เห็นผู้ชายกับผู้หญิง ก็เห็นผู้ชายกับผู้หญิงอยู่นำกัน ที่หนักกว่านั้นก็คือเป็นผัวเจ้าของ ก็ได้ยินเสียงแม่กับผัวนั่นเว้ากัน ว่าให้อดทนเอาเด้อ เพื่อลูกของเฮา เชื่อว่าสักวันหนึ่งมันสิมีทางออก แต่ว่าให้อดทนเอา เสียงผัวกับแม่เว้ากัน ว่าท้อง ว่ามีลูกนำกัน คือแบบว่าลูกสาวนี่มันแบบว่ามันเหลือที่จะทนเนาะ ด้วยความสงสัย ก่อนหน้านี้ก็สงสัย แต่ว่าก็ บ่ปักใจเชื่อว่าผัวกับแม่จะเป็นแบบนี้ จะแอบมีอิหยังกันนั่นนะ จนท้อง บาดนี้ลูกสาวน่ะก็ผลักประตูเข้าไปเลย ด้วยความที่แบบว่ามันเก็บอารมณ์บ่อยู่ เข้าไปบาดแม่กับผัวน่ะก็ตกใจ ตกใจว่าลูกเข้ามาได้จั่งใดจั่งซี้นะ เข้าไปลูกก็โวยวายเนาะ ชี้หน้าด่าทั้งผัวทั้งเมียเลยว่า แอบมีอิหยังกันตั้งแต่มื้อใด จนว่าท้อง จนว่ามีลูกนำกัน เป็นหยังคือเป็นจั่งซี้ ก็ฮ้ายก็ด่าผัวเนาะว่าอุตส่าห์ไว้ใจ อุตส่าห์ฮัก บ่ว่าสิมีพฤติกรรม บ่ว่าสิมีท่าทีที่บ่ดีอิหยัง ก็บ่เคยต่อว่า บ่เคยช่วยงาน ก็บ่เคยเว้า แต่ว่าบ่คิดเลยว่าจะมาแอบเป็นชู้กับแม่เจ้าของจนมีลูกนำกันจั่งซี้จั่งซี้นะ บาดนี้เสียงดัง เสียงดัง เสียงทะเลาะ ทั้งเสียงเว้า เสียงไห้จั่งซี้เนาะ ก็ได้ยินถึงคนข้างบ้าน คนบ้านติดกันเนาะ คนไทบ้านก็แตกมาเบิ่งจั่งซี้นะ แตกมาเบิ่งหลายคนหลายมาจั่งซี้เนาะ ก็มาเบิ่งว่ามีอิหยังกัน เป็นเรื่องเป็นราวอิหยังกันจั่งซี้นะ คือเสียงฮ้อง เสียงไห้กลางดึกจั่งซี้ คนก็มา มาบาดนี้ก็มาฮู้เรื่องว่า แม่นี่มีลูกกับผัวเจ้าของ แล้วก็ลูกสาวนี่ก็ไล่ออกจากบ้านกลางดึกในวันนั้นเลยเด้ ชาวบ้านว่าใจเย็นๆ ค่อยเว้าค่อยจากัน นี่มันก็กลางดึก จั่งใดก็เป็นแม่ จั่งใดก็เป็นผัว เรื่องที่มันได้ผิดได้พลาดก็ได้ฮู้ ได้ผิดได้พลาดไปแล้วก็ค่อยเว้าค่อยจากัน ใจเย็นๆ ชาวบ้านก็ห้ามเนาะ คือโตลูกสาวนี่บ่ฟัง บ่เย็นแล้ว ออกไปเดี๋ยวนี้ ออกจากบ้านไป ไล่ออกจากบ้านเลยเด้ ไล่ออกจากบ้าน ไล่ทั้งแม่ทั้งพ่อออกไป หอบผ้า หอบผ้าออกจากบ้านในกลางดึกในวันนั้น ไผห้ามก็บ่หยุด ในฝ่ายลูกคือแบบเสียใจหลาย เสียใจ บ่คิดว่าแม่จะเป็นคนแบบนี้นะ แม่นไผเจอแบบนี้ก็สิควบคุมเจ้าของบ่อยู่คือว่านั่นล่ะ จั่งใดจั่งใดมันก็ต้องได้เป็นเรื่องเป็นราวเนาะ ผัวน่ะก็หอบกระเป๋า พาแม่ออกจากบ้าน บ่ฮู้ว่าชะตากรรมสิเป็นจั่งใด ชาวบ้านก็ว่า ให้แม่กับผัวออกไปจากกลางดึกจั่งซี้ สิบ่หลุดตน สิบ่สงสารบ่จั่งซี้นะ ยามมื้อเช้าก่อนเป็นหยังค่อยไป บ่ได้ ต้องไปตอนนี้ แล้วก็ตอนนี้ เวลานี้ เดี๋ยวนี้เลย บ่ให้อยู่ บ่ให้อยู่เป็นเสนียดจัญไรอีกต่อไป ผัวซั่วๆ แม่ประพฤติโตบ่ดี ไผสิว่าจั่งใดก็ซ่าง ลูกสาวว่าเนาะ ชาวบ้านก็ มันก็เป็นเรื่องของครอบครัวเนาะ เว้าหยังหลายก็บ่ได้ แต่ว่าก็ได้มาห้าม บ่อยากให้มันมีเรื่องมีราวที่ว่ารุนแรงเกิดขึ้น เพราะว่าคนที่กำลังเสียใจนี่มันสามารถที่จะเฮ็ดหยังก็ได้เด้ ที่เฮาคาดการณ์ ที่เฮาคาดบ่ถึงนั่นนะ เพราะคนเสียใจแม่นบ่ แล้วอีกอย่างหนึ่งผัวก็ฮัก แม่ก็ฮัก แต่ว่าถูกหักหลัง คนที่ฮักที่สุดเนี่ยถูกมาร่วมมือกันหักหลังจั่งซี้แหม เฮ็ดให้เสียใจจั่งซี้ เป็นไผมันก็อยากที่จะรับได้เนาะ เอาทุกคน เรื่องราวนี้ผู้ก็มาเล่าให้ฟัง เป็นจั่งใดพี่น้อง ได้ฟังแล้ว ชื่นชอบกันแหน่บ่ ชอบบ่ชอบ ก็สามารถคอมเมนต์มาพูดคุยกันได้นะคะ เจอกันคลิปหน้าพี่น้องจ๋า ดูว่าผู้จะมีเรื่องราวหยังมาเล่าสู่กันฟังเนาะ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจจาก FC ใหม่ FC เก่า เจอกันคลิปหน้าค่ะ สวัสดีค่ะ